สบายดีพี่น้อง ก่อนสิ ทุกมื้อทุกเว็นเวียกเนาะ เวียกของสาวเลี้ยงงัวหน้าแหมแก้มใหม่สาวออผู้นี้ก็จะต้องมาเฆี่ยนควายก่อน เฆี่ยนควาย พ่อแม่พี่น้องบางคนอาจจะบ่ฮู้จักเนาะ ว่าคำว่าเฆี่ยนควายคือหยัง เฆี่ยนควายก็คือย้ายควายเข้าฮ่มล่ะค่ะ เฆี่ยนควาย เฆี่ยนควายเข้าฮ่มเนาะจ้าเนาะ เพื่อว่าควายมันฮ้อน บ่คืองัว งัวมันตากแดดได้ ควายมันล่ามตากแดดบ่ได้ มันต้องเข้าฮ่ม เขาเจ้าบอกว่า ปู่สังกะสา ย่าสังกะสีบอกว่า เฆี่ยนควายนี่ เป็นหยังเขาก็ต้องเอาควายเข้าฮ่ม ควายมันเป็นหยังคือตากแดดบ่ได้ เพราะว่าเขาเจ้าบอกว่า ตั้งแต่สมัยพุ้น น้ำเต้าปุ้งพุ้น คนเกิดมาพุ้น เขาเจ้าว่าควายนี่ เพิ่นเอาอันขี้ซีปั้นเอา ขี้ซีนี่ ขี้ซีคืออิหยัง ขี้ยาง ขี้ยางบัดใดอะเนาะ มันถืกแดดบ่ได้ มันเหลวเด้พี่น้อง ขี้ยาง มันถืกแดดบ่ได้ มันฮ้อน เพราะว่าควายเพิ่นเอาขี้ยางปั้นเอา เฮาก็ต้องเอาเข้าฮ่ม กิจวัตรประจำวันสิพี่น้อง ควายแม่กับลูกของพ่ออเพิ่น อีตัวนั้นถึงฮ่มอยู่ดอกอะ ถึงอยู่ดอก แต่ว่าอีแม่มันนี่ติ พี่น้อง พุ้นลูกสาวมันนี่แม่มัน ผูกควาย คันผูกบ่แน่นกะหลุดเนาะพี่น้อง เราต้องผูกแน่นๆ เพราะว่าแม่มันดังแข็ง กิจวัตรประจำวันก็จั่งซี้แหล้วพี่น้องเอ้ย ก่อนจะปล่อยควาย ก่อนจะปล่อยวัวออกไปเลี้ยง เฮาก็ต้องมาเบิ่งควายเพิ่นนำ เพราะว่าเฮาอยู่นำเพิ่น เฮาเลี้ยงให้เพิ่นนำเนาะ พี่น้อง มาทางพี้เด้อ เห็นบ่ กินหญ้าอยู่พี่น้อง เฮาสิมาเอาควายเข้าห่อ ควายเข้าฮ่ม อิหยังก็เฆี่ยนควาย แต่ว่าทางนี้ก็เอิ้นว่าย้ายควายเนาะพี่น้อง เฮาเอามาผูกนี่ คันซั่นมันฮ้อนแดดตายแท้ล่ะพี่น้องเอ้ย ได้กินลาบควายแท้ล่ะ โทรศัพท์กับโทรศัพท์ยี่ห้อถูกๆ เนาะพี่น้อง วีโว่ บ่มีเงินมีคำคือเพิ่น โตคนเดียว ฮ้างแล้วฮ้างอีก ซ่อมแล้วซ่อมอีก งัวเหยียบก็ยังว่า กล้องหมุนเบิด กล้องก็สั่นแหน่บ่สั่นแหน่พี่น้อง เน็ตก็เดือนละ 250 เอา เสื้อผ้าก็หานุ่งยากหลาย โตใหญ่ๆ ก็บ่มี เฮาเนี่ย เฮามันบ่แม่นโตน้อยเนาะ พี่น้องผู้ใดมีเสื้อมือสอง เสื้อไซส์ใหญ่ก็เอามาให้ใส่แหน่เด้อพี่น้องเอ้ย เสื้อผู้ชายก็ใส่ได้เด้อจ้า แม่ญิงบ่เอา บ่แม่นแม่ญิงจ้า เป็นกะเทยซื่อๆ เอา เฮาจะผูกไว้นี่ล่ะพี่น้อง บ่มีขาตั้งขายั่งคือเพิ่น ผูกใส่ต้นไม้นี่ล่ะพี่น้อง เดี๋ยววางกล้องกันเด้อพี่น้องเด้อ วางกล้อง วางกล้องก่อน ผูกควายก่อน ถึงท่อแป๊บเพิ่นบ่ บ่มีขาตั้ง บ่มีเงินซื้อขาตั้ง หัวแต่เป็นครีเอเตอร์ใหม่พี่น้อง อันไหนมีขายั่งขึ้น ไม่มีหยังนำเพิ่น คันกล้องบ่ชัดก็ขอโทษแหน่เด้อพี่น้องเอ้ย เฆี่ยนควายใหญ่ควายแม่มันแล้ว เฮาก็สิไปย้ายลูกมัน ไปเบิ่งลูกมันก่อน อันนี้อีดวงดีเด้พี่น้อง เพิ่นทานมา อันนี้ก็สิเป็นอีวันดี ลูกมัน ดูสิ มีร่มให้อยู่ไหม ก่อนจะไปเลี้ยงวัวทุกวัน เราก็ต้องออกมาอย่างนี้ กินข้าวแล้วก็ออกกำลังกายพี่น้อง ไปสิแล้วพี่น้องเอ้ย โตคนเดียว ลูกผัวขัวก้นก็บ่มี อยู่คนเดียว ถึงห่มอยู่เนาะ อ๋อ เสียขาดตัวเนี่ย แม่ อ๋อ ให้เพิ่นตอกไว้ให้ ว่าแม่นเต็กอัน ผักเพิ่นละวะ โอ้ย เสียขาดพี่น้อง เอาไปพู้น กินผักอีแม่บ่น้อ เขาจะเอาไปปลูกพู้น ใกล้แม่มันพี่น้อง มาบางนี้มันหลายก็เลยเอามาล่ามซื่อๆ ตายได้แล้ว ควายมันฮ้อนแดดเป็นเด้พี่น้อง บ่คืองัว ไป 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 ไปพู้น นั่นมันขึ้นมาไหม บ่ต้องมาใกล้ของเพิ่น ไป ไปเลย พอแล้ว ไป วันดีไป อิ่มแล้วเด้นี่ ไปเข้าห่มเด้อ บาดนี้วันดี ไปเข้าห่มได้บาด วันดีสิเข้าห่ม วันดีอยู่ห่มนี่เนาะ มื้อนี้เนาะ อยู่ใกล้ๆแม่ เฮ้ย มึงมาหยอกอีหยัง กูใหญ่แล้ว เป็นสาวแล้ว บ่หยอก คือเด็กเนาะ มาพี่ มาเข้าห่มทั้งพี่ หญ้าหลาย บ่ต้องไปใกล้แม่ มันสิเกี่ยวแม่อีก เกี่ยวแม่แล้วก็ล้ม พุ้นเห็นบ่ บ่าย 3 พุ้นเด้ จั่งสิมาหา บ่ได้มาหาง่ายเด้อ ปลูกไสนอนี่นอ ปลูกนี่ก็สิมีห่มบ่นอ เกี่ยวอันนี้อีกเด้อ เกี่ยวง่าไม้ง่าไหลอีก ปลูกจั่งซี้พี่น้อง ให้มันกินอยู่นำจั่งซี้ เกี่ยวง่าไม้ง่าไหลอีกบ่ มีห่มอยู่ดอก ส่ำนี้ก่อนเด้อพี่น้องเด้อ สำบายดี เอาคลิปนี้ไว้ส่ำนี้ละ